冇心機執手尾，我怕心軟，先用 WhatsApp 逼你死心再分手，疑慮就不斷解釋，不過點講你都嬲，試過擁有就足夠，避免再花心機，心夠未玩夠，但始終不捨得對你開口。你話裏不斷孤單睇你 Fresh 當你 IG 有近視，多次傾咗幾次，悲傷無終止。我跟你極相似，但你始終都貪新意，我認我只想聽你講，你願意試多次。一直有問題，但又唔肯溝通，唔出聲又冇話嚟接我收工，去到最後都唔肯見1分鐘，我決定唔再為咗你失心瘋，逃避處理令我更加憎你，一拖再拖，無奈成咗心理，唔理錯嘅年紀定係錯嘅時機，我知道你只識愛你自己。怕被改變，拒絕再飾演，放下你感覺視線更新鮮，